الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين. السلام عليكم ورحمة الله وبركاته. އަލް ޢަޞްރު 101ގެ މުޅިން އާ ޕްރޮގްރާމަކަށް މަރުޙަބާ. މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެންނާއެކު ބައްދަލުކޮށްލާނެ ޝޭޚް ޝުޢައިބް ނާޒިމް. މަރުޙަބާ ޝޭޚް. ޝުކުރިއްޔާ. މި މައުޟޫޢަކަށް އަޅުގަނޑުމެން ކަނޑައަޅާފަ މިއޮތީ ސްކޫލް ބަންދު. ސްކޫލް ބަންދާ މި ދަރިވަރުންތައް ފުރައިގެންދާ ދުވަސްކޮޅާ އަދި އާއިލާތައް ވެސް ހަމަ ވަރަށް ގިނަ ޗުއްޓީ ހަދާ ދުވަސްކޮޅެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިފަވަނީ. މި ޕްރޮގްރާމްގަ ބޮޑަށް ބަލާލާނީ މި ކިހިނެއްތޯ އަޅުގަނޑުމެންގެ އަޚްލާޤާ ބައެއް ކަހަލަ ކަންތައްތައް ނަމާދު ކުރުމާ މި ކަހަލަ ކަންކަން އަޅުގަނޑުމެން ކުރާނީ. ކިހިނެއްތޯ ޝޭޚް މި މައުޟޫޢަށް ފުރަތަމަ ފަށަން ކޮންމެސް އެއްޗެއް ވިދާޅުވެދެއްވާ. އަސްލު ހަގީގަތުގަ މި އުޅޭ ބިޒީ މާހައުލުގެ ތެރޭގަ އަޅުގަނޑުމެން އުޅުމަށްފަހުގަ ސްކޫލް ޗުއްޓީއަކީ ނުވަތަ މި ލިބޭ ޗުއްޓީއަކީ މި އަސްލު ހަގީގަތުގަ ވަރަށް މުހިއްމު އެއްޗެއް އަސްލު ހަގީގަތުގަ. އެކަން އިހުސާސް ކުރެވޭނެ ބޮޑަށް މި ދަރިވަރަކަށް ނުވަތަ ޓީޗަރަކަށް ނުވަތަ މި ބެލެނިވެރިޔަކަށް ވެސް އިހުސާސް ކުރެވޭނެ އަސްލު ހަގީގަތުގަ މި ރެސްޓެއް ބޭނުންވާ ބޭނުންވުން. ކިޔެވުމުގެ މި ކަންކަމަކީ އެއީ އެކަމުގެ ސިކުނޑި ހޭދަކުރުމަކީ ވަރަށް ބައިވަރު މި ކީކޭ އަނެއް ގޮތަށް މީހާ ބުނާނެ މީހާ ވަރަށް ބައިވަރު ވިސްނަން ޖެހޭ ވަރަށް ވަރުބަލިވާ ކަމެއް އަސްލު ހަގީގަތުގަ. އެޔަށް މި ކޮންމެހެން ވެސް ރެސްޓެއް ބޭނުންވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އެ ރެސްޓު ހޯދުމަށްޓަކާ އަސްލު ހަގީގަތުގަ އެ އަރާމު ވަގުތުކޮޅު ހޯދުމަށްޓަކާ ގިނަ ފަހަރު އަޅުގަނޑުމެން ދާންޖެހޭނެ ގުދުރަތީ މާހައުލަކަށް ދިޔާމަ އަސްލު ހަގީގަތުގަ ގުދުރަތީ މާހައުލުތަކުން އެ ލިބޭ ހިތްހަމަޖެހުމާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ ގަސްގަހާގެއްސާ ދޫނި ސޫފާސޫފާ މި އަދި އޭގެ އިތުރުން މި ކަނޑާ މި އެކި ކަހަލަ މިފަދަ ތަފާތު ގުދުރަތީ މަންޒަރުތަކުން އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ހިތްހަމަޖެހުމުގެ ސަބަބުން އަސްލު ހަގީގަތުގަ މި އުފެދޭ ޑިޕްރެޝަންއާ މި އުދާސްގަނޑު ގިނަ ފަހަރަށް ހަމަ ފިލާގެން ދަނީ ހަމަ. އެކަން ފާހަގަވެގެން ދާނެ ކަންނޭނގެ އަސްލު ހަގީގަތުގަ ސްކޫލް ޗުއްޓީއަށް ބަލާލި ކަމުގަ ވީނަމަވެސް ޖެހޭނެ ވަރަށް ބޮޑަށް ބޭނުންވާނެ ދަތުރު ކުރަން ގޮސް. އެ ދަނީ ކޯންޗެއް އެއްކަލަ ހަގީގަތުގަ އެ އުޅޭ ބިޒީ ދުވަސްތަކުގެ ދިމާވެފަ ހުންނަ ތަފާތު އެކި އެކި މި ކުދިންގެ މެދުގަ މި ޖެހިފަ ހުންނަ މައްސަލަތަކާ ދެން އެ ކިޔެވުމުގެ ވަރުބައްޔާ މި ހުރިހާ އެއްޗެއް ﷲގެ ރަޙްމަތުން އެ ގޮތުގަ ވަގުތު ހޭދަކުރީމަ އަސްލު ހަގީގަތުގަ މި ފިލާގެން ދަނީ. އެ ފިލުވާލަން ޖެހޭނެ. ފިލުވާލާފަ އަނެއްކާ އާ އަހަރަކަށް މި ކުދިން މި ތައްޔާރުވަނީ. ތައްޔާރުވެފަ އަނެއްކާވެސް ހަމަ ކިޔެވުމުގެ ބުރަ މަސައްކަތްތަކެއް ވަނީ. މި ސްކޫލް ބަންދަކީ އަސްލު ހަގީގަތުގަ އޭގެ ޒާތުގަ އަޅުގަނޑު ބަލާފަ ކަމުގަ ވަނީ ވަރަށް މުހިއްމު ކަމެއް އަސްލު ހަގީގަތުގަ ހަމަ. ފުދޭވަރަކަށް ރަނގަޅު ދިގު ބަންދެއް ލިބިގެން ރަނގަޅަށް މި ކަންކަމުން ސަލާމަތްވެގެން ދާނެ އަސްލު ހަގީގަތުގަ. ދެން ޝޭޚް އަޅުގަނޑުމެންނަށް ވަރަށް ފާހަގަކުރެވޭ ސްކޫލް ބަންދަކާ ދިމާވީމަ ހަމަ އެއީ އާއިލާތައް ހަމަ ދަތުރަށް ޕްލޭން ކުރާ ދުވަސްވަރެއް. އާދެ. ދުނިޔޭގެ އެކި ހިސާބުތަކަށް ދަތުރުކޮށް، ފާހަގަކުރެވޭ ކަމަކީ މީ އަސްލު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ކައުނާ މެދު ވިސްނާލާ، ކައުނު މި ކަންކަން ބަލާލާ، ބައެއް ފަހަރުގަ ހަމަ ސްނޯ ފައިބާ ތަންތަނަށް ދާނެ ވާނީ މި އާއްމުކޮށް ރާއްޖޭގަ ނުފެންނަ ވަރަށް ބައިވަރު މަންޒަރުތައް ފެންނާނެ. ހިތަށް އަރަނީ ކިހިނެއްބާއޭ މިފަދަ ދަތުރުތަކުން އަހަރުމެންގެ އީމާންތެރިކަން ތާޒާކޮށްލާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އާޔަތްތަކާ މެދު ވިސްނާލާނީ ކިހިނެއްތޯ؟ އަސްލު ހަގީގަތުގަ މި އެ ލިބެނީ އަސްލު ހަގީގަތުގަ ވަރަށް ބޮޑު ފުރުސަތެއް. މި ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަރަށް ގިނަ ތަންތަނުގަ އަންގަވާފަ އޮންނާނެ، "قل سيروا في الأرض." މި ތިޔަބައިމީހުން މި ބިންމަތީގަ ދަތުރުފަތުރުކޮށް ބަލާހުށި ކަމެއް. ބައެއް އާޔަތްތަކުގަ އައިސްވާނެ މި ކުރީގެ އުއްމަތްތަކަށް މި ޢަޛާބު ދެވިގެން ދިޔަ ގޮތް، އެމީހުން ހަލާކުވެގެން ދިޔަ ގޮތާ މެދުގަ ތިޔަބައިމީހުން ވިސްނާ ފިކުރު ކުރާށޭ. އަދިވެސް މީގެ އިތުރު މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަކަމާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އުފައްދާފަ މަޚްލޫޤުންނާ މެދު ވިސްނާ ފިކުރު ކުރުމަށް ވެސް ވާނެ އަމުރު ކުރައްވާފަ. މި ބިމުގަ ދަތުރުފަތުރުކޮށް އުޅުމަކީ މި ދީނީ ގޮތުން ޝަރުޢީ ގޮތުން ހުއްދަ ކަމެއް. ކޮށް އެ ތަންތަނުގެ ހާލަތްތައް ދިރާސާ ކުރުމަކީ މި ދީނީ ގޮތުން އަޅުގަނޑުމެންނަށް ބާރު އަޅުއްވާފަ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަށް އިޝާރާތް ކުރައްވާ ކުރިން މި ބުނި ފަދަ އާޔަތްތައް އެބަހުރި އައިސް. އެހެންވީމަ، އެއީ އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަކަން ވަރަށް ބޮޑަށް އެނގެން ދާނެ ކަމެއްވީމަ. އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެން ބަލާލާފަ ކަމުގަ ވަނީނަމަ، މި މާލެއަށް ބެލި ކަމުގަ ވީނަމަވެސް، ނުވަތަ ރާއްޖެތެރޭ ރަށަކަށް ބެލި ކަމުގަ ވީނަމަވެސް، އޭނަ އިންނަ ވަރަށް ކުޑަކުޑަ އެންވަޔަރަމެންޓެއްގެ ތެރޭގަ. ނޫންނަމަ މިސާލަކަށް، ޚާއްޞަކޮށް މާލެއަށް ބަލާފަ ކަމުގަ ވަނީނަމަ، ގާތްގަނޑަކަށް ގެއެއްގެ ހަތަރު ފާރުގެ ތެރޭގަ ކުދިންނާ މައިންބަފައިންނާ ގާތްގަނޑަކަށް އެމީހުންގެ ގިނަ ވަގުތުތައް މި ހޭދަކޮށްލަނީ. އެއްވެސް ކަހަލަ ގުދުރަތީ ރަނގަޅު މި މަންޒަރުތަކެއް ނުފެނޭ. ގުދުރަތީ މަންޒަރުތަކެއް އަސްލު ގަސްގަހާ އެއްޗިއްސަކީ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ޓަކާ އަޅުގަނޑުމެންނަށް އޭގަ ވަރަށް ބައިވަރު ފައިދާތަކެއް ހުންނާތީ ލައްވާފަ. އެހެންވީމަ އަޅުގަނޑުމެން ދަތުރު ކުރީމަ އަސްލު ހަގީގަތުގަ ކުރިން މިބުނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަށަކުޅަދުންވަންތަކަން ފެންނާނެ. އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ގަސްތައް ފަޅުއްވާ ގޮތާ ތަފާތު އެކި ވައްތަރު ގަސްތައް ލައްވާފަ މި ވުމާ އަދިވެސް އެތަނު ދޫނި ސޫފާސޫފާ. މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ އެކި ކަހަލަ މަޚްލޫޤުންތައް އަދި ރާއްޖޭން ބޭރަށް ދާ ކަމުގަ ވަނީނަމަ މި ސްނޯ އެބަ ތަފާތު މުޅިން މިސާލަކަށް ސްނޯ ކަހަލަ ތަންތަން ފެނުން ނޫންނަމަ، އަދި އެހެން މޫސުމެއް މުޅިން އެހެން ތަފާތު ވެއްޓެއް ފެނިގެންދޭ. އެހެންވެ މީގަ އަޅުގަނޑުމެންނަށް ހަމަ އެނގިގެންދަނީ މި ހުރިހާ ތަކެތި ހެއްދޭ ފަރާތެއް ވާނެ. އެހެންވެ އެ އަޅުގަނޑުމެން އަސްލު ހަގީގަތުގަ އެ ކުރާ ދަތުރުތަކަކީ އެއީ އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކުރަން ޖެހޭ ކަންތައްތައް އަސްލު ހަގީގަތުގަ. އަޅުގަނޑުމެން ޖެހޭނެ އަޅުގަނޑުމެން ދަރިންނަށް ވެސް ދަސްކޮށްދޭން އަސްލު ހަގީގަތުގަ މި ދާ ދަތުރުތަކުގެ ސަބަބުން ލިބޭ އިބްރަތްތަކަކީ ކޮބާކަން، އެކުދިންނަށް ހާސިލްވި ފިލާވަޅުތަކަކީ ކޮބާކަން އަޅުގަނޑުމެން ކުޑަކޮށް ސުވާލު ކޮށްލާ، އެކުދިންނަށް މި ކްރިއޭޓިވްކޮށް، މި ފުންކޮށް އަސްލު ހަގީގަތުގަ ކަންކަމާމެދު ވިސްނަން ކުދިންނަށް ޖެހޭނެ އަސްލު ހަގީގަތުގަ ހިތްވަރު ދެވޭތޯ ބަލަން. އޭރަށް ވަރަށް ހެޔޮ ބަދަލެއް ކަމުގަ ވެގެންދާނެ އެފަދަ ޗުއްޓީތައް. އަންނައިރު ހުންނާނެ ﷲ އިރާދަކުރެއްވިއްޔާ އީމާންކަން ވަރަށް ތާޒާވެ ވަރުގަދަވެލާފަ. ދެން މި ކިޔަނީ ހަމަ ޗުއްޓީވީމަ ދަތުރުތައް ކުރާނެ ވާހަކަ. އިސްލާމް ދީނުގަ ވަރަށް ބޮޑަށް ހާއްސަކޮށް ސުންނަތުން ސާބިތުވެފަ އެބަހުރި ވާރިދުވެފަ ދުޢާތަކެއް ދަތުރަށް ފަށާއިރުގަ. އެފަދަ ދުޢާއެއް އަޅުމެންނަށް ހިއްސާކޮށްދެއްވާ. އެފަދަ ދުޢާއެއްގެ ތެރޭގަ މިސާލަކަށް ދަތުރު ފަށާއިރުގަ ކިޔާ ދުޢާތަކުގެ ތެރޭގަ މި އަންނަނީ، سبحان الذي سخر لنا هذا وما كنا له مقرنين. އެ ހަމަ އާއްމުކޮށް އަޅުގަނޑުމެން މިސާލަކަށް ސަވާރީއެއްކަން އެރި ކަމުގަ ވީނަމަވެސް، އެ ކޮންމެ ކަހަލަ މި ސަވާރީއެއް ކަމުގަ ވީނަމަވެސް، މާނައަކީ ދުޢާގަ މި އަންނަނީ ޖުމްލަ ގޮތެއްގަ ބުނަނީ، އަޅަމެންނަށް މި ތަކެތި ކިޔަމަންތެރި ކުރެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުސް ޠާހިރުވަންތަކަން، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް ޝަރީކަކު ނުވާކަން، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާކަން އަޅުގަނޑުމެންނަށްޓަކާ މި ތަކެތި ކިޔަމަންތެރި ކުރެއްވި. މާނައަކީ އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެން ބަލާފި ކަމުގަ ވަނީ ނަމަ، މި ކޮންމެ އެއްޗެއް ވެސް މިސާލަކަށް މަތިންދާ ބޯޓަކަށް ބަލާފި ކަމުގަ ވަނީސް މަތިންދާ ބޯޓު މި ކިޔަމަންތެރިވަނީ ވަޔަށް. ވައިގަ ހިފަހައްޓާގެން ނޫނަ ވައިގަ ހިފެހެއްޓިގެން ދަތުރުކުރާ އެއްޗެއް ގޮތުގަ މިވަނީ. އެ ވައިގެ ތެރޭގަ ހިފެހެއްޓޭ މި ގޮތަށް މި ލެއްވި ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަސްލު ހަގީގަތުގަ އޭގެ ކުރިން ދޫނި ސޫފި މި ދޫނިތައް އެ އުދުހި އުޅޭ ގޮތް ބަލާގެން ދިރާސާކޮށްގެން ހަދާފަ އެއްޗެއް. އެ ތަކެތި ކިޔަމަންތެރި ކުރެއްވި ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ހަމަ އެފަދައިން މި އަޅުގަނޑުމެން މި ކަނޑުގަ ދަތުރުކުރާ އޮޑިދޯނި ފަހަރު ގިނަ ފަހަރު މި ދަތުރުކުރަނީ ފެންގަނޑުގަ ބުރަފަތިން ނަމަވެސް ނޫނީ ކޮންމެސް އެހެން ގޮތަކުން ނަމަވެސް އެ އަޅާ އެޅުމުގެ ސަބަބުން އެ ފެނަށް މި ޕުޝްއެއް ދިނީމަ ދެން ބުރަފަތީގެ ސަބަބުން މި ކުރިއަށް ދަނީ އަސްލު ހަގީގަތުގަ އެހެން ގޮތަކަށް ބުނާ ކަމުގަ ވަނީ ނަމަ. އެ ގޮތަށް ގޮސް ތަފާތު އެކި އެކި އުޅަނދުތައް މި ދަތުރުކުރާ ދަތުރުކުރުމަށް ބެލި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެން ހުންނާނެ މިގޮތަށް ފެންނަ. ހަމައެކަނި އަސް ނުވަތަ ޖަމަލު އެ އެއްޗިއްސަކަށް ނޫން. ހަމަ މި ކަހަލަ ކޮންމެ އުޅަނދަކަށް އެރި ކަމުގަ ވީނަމަވެސް ކިޔަން ސުންނަތްވެގެންވާ ދުޢާއެއް މި ދުޢާއަކީ. އެހެންވީމަ އަދި ކޮންމެ ސަވާރީއަކަށް އެރި ކަމުގަ ވިޔަސް ދަތުރެއް ފަށާ ކަމުގަ ވަނީ ނަމަވެސް އަޅުގަނޑުމެން ކިޔަން. އެ ހަމަ ޗުއްޓީއަށް ފުރަތަމަ ދާ ދަތުރުގަވެސް ނުވަތަ މި ޗުއްޓީގަ ހުރެފަ އެއް މަންޒިލުން އަނެއް މަންޒިލަށް މި ދާ ދިއުމުގެ ސަބަބުން މި ދުޢާ ކިޔިދާނެ. ދެން އަދިވެސް މީގެ އިތުރަށް ވަރަށް މުހިއްމު ދުޢާއެއް އަސްލު ހަގީގަތުގަ އޮންނާނެ އިނގޭ. އެއީ، ދަތުރު ކުރާއިރުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ގިނަ މި ފަރާތްތަކުން ދަތުރު ކުރާ މިސާލަކަށް ފަޅުރަށްތަކަށް ގޮސް ހަދައެއްނު ދޯ އަސްލު ހަގީގަތުގަ. ފަޅުރަށްތަކަށް ދިއުމަކީ މި އާއްމު ކަމެއް ދޯ. ހަމަ އެގޮތަށް މިސާލަކަށް މޫދަށް އެރުން، މިކަހަލަ ބައިވަރު ކަންތައްތައް އެބަހުރި އެކި ތަންތަނަށް ދަތުރުގަ އެބަ އެކި މަންޒިލްތަކަށް މަޑުކޮށް އެބަ ފައިބާ ދޯ. އެ ރާއްޖޭން ބޭރުގެ ތަނެއް ކަމުގަ ވީނަމަވެސް، ރާއްޖޭގެ ތަނެއް ކަމުގަ ވީނަމަވެސް، އެ ހާލަތުގަ ކިޔަންވީ ވަރަށް މުހިއްމު ދުޢާއެއް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަނީ ދަސްކޮށްދެއްވާފަ. އެ ދުޢާ ކިޔުމަކީ އަޅުގަނޑުމެން އަސްލު ހަގީގަތުގަ އެތަނަކު އެ މަންޒިލަކަށް ފޭބީމަ އަޅުގަނޑުމެންނަށް ނުރައްކަލެއް ﷲ އިރާދަކުރެއްވި އެ ދުޢާގެ ސަބަބުން ކުރިމަތިވެގެން ނުދާނެ. ނޫންނަ މިސާލަކަށް އެއްޗެއް ނުވަތަ އެއީ އިންސާނު ނުވަތަ ޖިންނި ޝައިޠާނުގެ ތެރެއިން އެއްޗެއް ކަމުގަ ވީނަމަވެސް ނުވަތަ މި އެއިލާހު ލައްވާފަ އެހެން ކަހަލަ މަޚްލޫޤުންތައް މިސާލަކަށް ބައެއް ކަހަލަ ފަނިފަކްސަ އެކަހަލަ އެއްޗެހިން މި ލިބޭ ގެއްލުން ވެސް ﷲ އިރާދަކުރެއްވިޔާ ސަލާމަތްކޮށްދެއްވާނެ. އެ ދުޢާއަކީ އެއީ މި އަޅުގަނޑުމެން ހެނދުނާ ހަވީރު ޒިކުރުތަކުގެ އާއްމުކޮށް ކިޔާ ދުޢާއެއް އެއީ. أعوذ بكلمات الله التامات من شر ما خلق. އެ ދުޢާއެއް. ކުރު ދުޢާއެއް. އެކަމަކު ﷲ އިރާދަކުރެއްވިޔާ އަޅުގަނޑު މޫދަށް އެރޭއިރުގަ އެ ދުޢާ ކިޔާގެން އެރުން އެ ހަމަ ހުއްދަވެގެންވާ ގޮތެއް. މޫދަކީ ވެސް އަސްލު ހަގީގަތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ބަސްފުޅުގަ އައިސް ވާދީއަކަށް މީހަކު ފައިބާ ކަމުގަ ވަނީނަމަ އެ ދުޢާ ކިޔާށޭ. ފަޅުރަށަކަށް ދާ ކަމުގަ ވަނީނަމަ ވަރަށް މުހިއްމު އަސްލު ހަގީގަތުގަ އެ ދުޢާ ކިޔުން. އަދި ހަމަ އެގޮތުން މޫދަކީ ވެސް އެ ވާދީތައް ފަދަ ތަނެއް އަސްލު ހަގީގަތުގަ. މޫދަށް އަޅުގަނޑުމެން އެރޭއިރުގަވެސް ނުވަތަ ފައިބާއިރުގަވެސް އަޅުގަނޑުމެންނަށް އެ ޒިކުރު ކިޔިދާނެ މި ދަތުރުތަކުގަ. އޭރަށް ﷲ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ރައްކާތެރިކަން ލިބިގެންދާނެ. ހަމަ އެގޮތަށް މި ދީނުގަ ވަރަށް ބޮޑަށް ބާރުއަޅުވާފަވޭ ދުޢާ ކިޔުން. އެކި ކަހަލަ ދުޢާތައް. ހިތަށް އަރަނީ ކިހިނެއްބާއޭ އަސްލު މި ކިހާ މުހިއްމު ކަމެއްބާއޭ މި ދުޢާ ކިޔުމަކީ ނޫނީ ދަތުރުގެ ދުޢާ މި ކީމަ އަހަރެމެންނަށް ލިބޭ ރައްކާތެރިކަމަކީ ކޮބާބާއޭ؟ ދަތުރުގެ ދުޢާ ކީމަ ލިބޭ އެންމެ މުހިއްމު ރައްކާތެރިކަމަކީ ފުރަތަމަ ކަމަކަށް އަހަރުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރިކަމާ އަޅުގަނޑުމެންގެ ވެރި، އަޅުގަނޑުމެން ބަލަހައްޓަވާ، އަޅުގަނޑުމެން ރައްކާތެރިކޮށްދެއްވާނެ ފަރާތެއްކަން އަޅުގަނޑުމެން މި ވަކީލު ކުރެވޭނެ އަސްލު ހަގީގަތުގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަކީލު ކުރެވުނީމަ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ހިމާޔަތާ ރައްކާތެރިކަމަށް އެދުނީމަ ދެން ގެއްލުން ދެވޭނެ އެއްވެސް ފަރާތެއް ނުވާނެ. އޭރަށް ދުނިޔޭގެ މި ކިތަންމެ ގިނަ ބަޔަކު ގެއްލުމެއް ދޭން އުޅުނު ކަމުގަ ވީނަމަވެސް އެކަމުން ﷲ އިރާދަކުރެއްވިޔާ ރައްކާތެރިވާނެ. ދެން އަނެއްކަމެއް ގޮތުގަ، އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ މި އަންނަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އެކަލޭގެފާނުގެ ސުންނަތާ، އެކަލޭގެފާނު ދަސްކޮށްދެއްވި ގޮތާ، ދީނުގަ އެއްކަލަ އެ ކުރާ ކަންތައް، ދަތުރެއް ކުރިކަމުގަ ވީނަމަވެސް، އެ ދަތުރުވެސް މި ބަދަލުވެގެން ދަނީ މި ދުޢާތަކާ، ދީނުގަ މި ދަތުރުގެ މަތީގަ ހިމެނެންޖެހޭ ކަންތައްތައް ހިމެނޭ މި ބަދަލުވެގެން ދަނީ އަޅުކަމެއް ގޮތުގަ އަސްލު ހަގީގަތުގަ. ސަވާބާ ދަރުމަ ލިބޭ ކަމެއް ގޮތުގަ ބަދަލުވެގެން ދަނީ. އޭރަށް ﷲ އިރާދަކުރެއްވިޔާ ޤިޔާމަތް މަޙްޝަރު ދުވަހުގަ އޭނަ މި ހިސާބު ބެއްލެވޭ ގަޑީގަ އޭނަ ކުރި ދަތުރުގެ ސަބަބުން ވެސް އޭނައަށް އެބަ އަޖުރު ލިބިފަ. އެހެންވީމަ އެއީ ވަރަށް ބޮޑު މި ހެވެއް އަސްލު ހަގީގަތުގަ ލިބިގެންދާ. ދެން އަނެއް ކަމެއް ގޮތުގަ ކުރިން މި ބުނިހެން މި ރައްކާތެރިކަން ﷲ އިރާދަކުރެއްވި ކުރުމަށް، أعوذ بكلمات الله التامات من شر ما خلق، އެފަދަ ދުޢާތައް ކީމަ ﷲ އިރާދަކުރެއްވި އޭނަ ރައްކާތެރިކަން ލިބިގެންދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ މި މިންވަރު ކުރައްވާ ރައްކާތެރި ކުރައްވާނެ ގޮތަށް. ވަރަށް ގިނަ މި ހާދިސާތައް ވެސް އެއާ ގުޅިގެން މި ހިނގާފަ ގޮއްސަ ހުރި މި ދުޢާއެއް އެ ދުޢާއަކީ އަސްލު ހަގީގަތުގަ. ދެން އިސްލާމް ދީން ޚާއްޞަވާ އެއް ސިފަޔަކީ އިސްލާމް ދީނަކީ ލުއިފަސޭހަ ދީނެކޭ. އެހެންވީމަ ދަތުރުމަތީ އުޅޭއިރުވެސް ވަރަށް ފުރިހަމަ. އެ ދުޢާގެ މާނަޔާ ދެން ކޮންމެސް އެވިތަރި ހާދިސާއެއް ކިޔާލީމަ ވަރަށް ރަނގަޅުވާނެ. މި އެ ދުޢާ ދޯ؟ މި ޝޭޚް ހަމަ ތި ވިދާޅުވި ދުޢާ ރަށަކަށް މިސާލަކަށް ލޯންޗުގަ ދާއިރުގަ ހަމަ މިސާލަކަށް އެއް ރަށުން އަނެއް ރަށަށް މި ދަނީ. ފެރީ މަޑުކޮށްލާ ގަޑީގަ އެ ފައިބާ ގަޑީގަ ހަމަ ކިޔާލުން ރަނގަޅު ދުޢާއެއްތަ ދޯ؟ ލައްބަ، އެހެން ވާދީއަކަށް އަޅުގަނޑު މަންޒިލަކަށް ފައިބާ ކަމުގަ ނަމަ ކިޔާލުން ރަނގަޅު އެ ދުޢާ. ދުޢާގެ މާނަ ކީކޭ؟ އެ ދުޢާގެ މާނައަކީ މި އަންނަނީ މި أعوذ بكلمات الله التامات من شر ما خلق. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފުރިހަމަވެގެންވާ ކަލިމަފުޅުތަކުން އަހަރުމެން ރައްކާތެރިކަމަށް އެދެމޭ އަސްލު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ފުރިހަމަ ކަލިމަފުޅުތަކުން އަޅުގަނޑުމެން ރައްކާތެރިކަން މި އެދެނީ އަޅުގަނޑުމެން ލިބިދާނެ ގެއްލުމަކަށް. ދެން އެއާ ގުޅޭ ހާދިސާއަކަށް މިސާލަކަށް ބަލާ ކަމުގަ ވަނީ ނަމަ، އަންނާނެ ރައްކާތެރިކަން ލިބުމާ ގުޅޭ ހާދިސާ ވަރަށް ބެސްޓް ހާދިސާއެއް. މި ތަމީމުއްދާރީ. ތަމީމުއްދާރީއަކީ މި އެކަލޭގެފާނަކީ ދައްޖާލާ ވެސް ބައްދަލުވި ޞަޙާބީއެއްގެ ވާހަކަ އަޑުއަހާނެ. ޞަޙާބީންގެ ތެރެއިން ބޭކަލަކު މި ދެވޭ ނުދެވޭ ތަނެއް ނޭނގި ކަނޑުގަދަވެގެން ގޮސް ދައްޖާލާ ބައްދަލުވި ވާހަކަ އަޑުއަހާނެ. އެ ޞަޙާބީއެއް. ތަމީމުއްދާރީ އެކަލޭގެފާނު އިސްލާމް ނުވާ އިރުގަ، އެކަލޭގެފާނު އިސްލާމް ވާން ދިމާވި ހާދިސާ ގުޅިފަވަނީ މި ދުޢާއާ. އިނގޭ؟ މި ވާގޮތަކީ ތަމީމުއްދާރީ އެކަލޭގެފާނު މި ކީ އަސްލު ހަގީގަތުގަ ނަޞާރާ ދީނުގެ މީހެއް. އެކަމަކު، އަރަބި ކަރާގަ ތެރޭގަ ދަތުރުކުރަން މި ޖެހުނީ. ޖެހުނީމަ، ރޭގަނޑުގެ ވަގުތު އައިމަ އަރަބިންގެ ތެރޭގަ މި އޮންނަނީ އާދައެއް ގޮތުގަ އެއްކަލަ އަޅުގަނޑުމެންގެ ތެރޭ ކިޔާތާ ގާތްކޮޅު ގާތްދުރު ކިޔާ ގޮތަށް ދޯ. އެ އުސޫލުން އަރަބިންގެ ތެރޭގަ އޭރު ކިޔާ އުޅޭ އެއްޗެއް އެ أعوذ بسيد هذا الوادي. މި ވާދީގެ ސައްޔިދު ޖިންނީގެ ކިބައިން ތިމަންނަ ރައްކާތެރިކަން އެދެމޭ. މާނައަކީ ކޮބާ؟ އެ އެއްޗެއް މި ޖިންނި ޝައިޠާނުގެ ކިބައިން ލިބިދާނެ އުނދަގުލަކުން ވެސް ނުވަތަ އެނޫން އެއްޗަކުން ލިބިދާނެ އުނދަގުލަކުން ވެސް ރައްކާތެރިކަން މި އެދެނީ ކޯންޗެއް ކިބަ؟ މި ވާދީގެ ސައްޔިދުގެ ކިބައިންނޭ. އެ ގޮތަށް މި މީހުން ހަމަ އަޑު ނެތްތަނަށް ބާރަށް އެމީހުން އެގޮތަށް މި ކިޔާ ހަދަނީ. ދެން މިހެން ކިޔާ ހެދީމަ އަސްލު ޖިންނި ޝައިޠާނުން އެމީހުން މި ބޮޑާވެ ފަޚުރުވެރިވެ އެގޮތަށް އުޅޭނެތާ ދޯ. ދެން މިގޮތަށް މި ވާގޮތަކީ ތަމީމުއްދާރީ އެކަލޭގެފާނު މިގޮތަށް ދަތުރުކުރަމުން ގޮސް ރޭގަނޑު ގަޑީގަ މި ޖެހުނީ ވާދީއެއްގަ މަޑުކުރަން. ޖެހުނީމަ ދެން މި ތަމީމުއްދާރީ އެކަލޭގެފާނު މި ވެސް އަސްލު ނަޞާރާގެ ތެރެއިން ވާ ބޭކަލެއް އެކަލޭގެފާނު ގަބޫލުކުރޭ މިގޮތަށް މިހެން ކިޔައިގެން ނުވާނެކަން ޖިންނި ޝައިޠާނުގެ ކިބައިން ރައްކާތެރިކަމަށް އެދުމަކީ އެއީ ދީނީ ގޮތުން ހުއްދަވާނެ ކަމެއް ނޫންކަން އެކަލޭގެފާނަށް އެނގޭ. ދެން އެހެން ވެގެން އެކަލޭގެފާނު އެކަމަކު ވެސް މި ގަނެފަ ހުރި ބިރުން މި ކިޔަނީ އެހެން. أعوذ بسيد هذا الوادي. މިހެން ކީމަ ގޮވާލެވޭ އަޑެއް އަޑު އިވެނީ. ކާކު ކަމެއް ނުވެސް ފެނޭ. އަޑެއް އިވެނީ. މިހާރު އެ ތި ކިޔާގެން އެއްވެސް އެއްޗަކަށް ރައްކާތެރިކަމެއް ނުދެވޭނެ. މި ޔަސްރިބަށް ވޭ ނަބީ ބޭކަލަކު ފޮނުއްވާފަ، އެ ނަބިއްޔާ ދަސްކޮށްދެއްވިއޭ މިފަދައިން ކިޔަން. އެ ނަބިއްޔާ އެންގެވިއޭ މިފަދައިން ކިޔަން، أعوذ بكلمات الله التامات من شر ما خلق. އެ ދުޢާ ކިޔަން. ދެން އެޔަށޭ މިހާރު ރައްކާތެރިކަމެއް ދެވޭނެ. އެހެން ދެން އެކަލޭގެފާނު ގާރިއަށް ދަތުރު ކުރައްވަނީ، ތަމީމުއްދާރީ ދަތުރު ކުރައްވާ ގޮސް އިސްލާމް ވެގެން ދަނީ އެ ހާދިސާއަށް ފަހުގަ. އެހެންވީމަ އެ ހިސާބުން ވެސް އަސްލު ހަގީގަތުގަ ކޮންމެސް ގޮތަކުން މުއުމިނު މި ޝަޚްޞެއް ކޮންމެސް ގޮތަކުން އެ ގޮވާލީ އޭނަޔަށް އިސްލާމް ދީނަށް ވަނުމަށް މިހާރު ޖިންނި ޝައިޠާނު ކިބައިން ރައްކާތެރިކަން ނުލިބޭނެކަން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުންކަން ރައްކާތެރިކަން ލިބޭނެ. އެކަން ބަޔާން ކުރާ، އެކަލޭގެފާނު އިސްލާމްވުމަށް ދިމާވި ހާދިސާގެ އަސްލު ހަގީގަތު ގުޅިފަވަނީ މި ދުޢާއެއް. ވަރަށް މަތިވެރި ދުޢާއެއް އަސްލު ހަގީގަތުގަ. ދެން ޝޭޚް ބަލާލިއިރުގަ ހަމަ އިސްލާމް ދީނަކީ ލުއިފަސޭހަ ދީނެއް. މި ދީނަށް ހާއްސަ ސިފައެއް ގެނުވަދޭ އެއްކަންތައް އެއީ. އެގޮތުން ބަލާއިރުގަ މި ދަތުރުވެރިން މި ނަމާދު ގަސްރު ކުރުމާ ޖަމު ކުރުން ވެސް އިސްލާމް ދީނުގަ ވަނީ ޝަރުޢު ކުރައްވާފަ. ކިހިނެއްތޯ މި ލުއި އަހަރުމެން ޗުއްޓީއަށް ރަށްރަށަށް ގޮސް އުޅޭއިރު، ގައުމުތަކަށް ގޮސް އުޅޭއިރު މި ލުއިގަ ހިފާނީ؟ އޭގަ އަސްލު ހަގީގަތުގަ އަންނަން ވަރަށް މުހިއްމު ފިގުހީ ކަންތައްތަކެއް އަންނާނެ އަސްލު ހަގީގަތުގަ. އަޅުގަނޑުމެންނަށް އެނގެން ޖެހޭ ތަންކޮޅެއް ދިގުވެސް ވެދާނެ ކަންނޭނގެ. މި ވަރަށް މުހިއްމު ކަންތައްތަކެއް އަންނާނެ. މީގަ އަންނަ ކަމަކީ އަސްލު ހަގީގަތުގަ މި އިސްލާމް ދީނުގަ އެބަހުރޭ ދަތުރާ ގުޅިގެން އިލްމުވެރިން މީސްތަކުން ބައްސަވާ ތިން ބަޔަކަށް. އޭގެ ތެރެއިން ފުރަތަމަ ބަޔަކީ މި މުވާޠިނު ވަޒަންވެރިން، ރަށުގެ ވަޒަންވެރިން. ދެން އަނެއްބަޔަކީ މުޤީމު، އެ ރަށުގަ އައިސް ތިބޭ އެ ރަށު ނޫން އެހެން މީހުން. މިސާލަކަށް މާލޭގަ އައިސް މިތިބެނީ ދަރިންނަށް ކިޔަވައިދޭން އައިސް ތިބޭއިރުގަ މިތިބެނީ މުޤީމުން. މުޤީމު. ދެން އަނެއްބައެއް ގޮތުގަ މި މުސާފިރު، ދަތުރުވެރި. މި ތިން މީހުން އަންނާނެ. އަންނައިރުގަ އަޅުގަނޑުމެން ޗުއްޓީގަ ދާއިރު އަސްލު ހަގީގަތުގަ މި ސަމާލުވާން ޖެހޭ ސަބަބަކީ މި ތިން ބާވަތުގެ މީހުންގެ ހުކުމް ތަފާތުވާނެ. މިހާރު މިސާލަކަށް އަޅުގަނޑުމެން މި ދިރިއުޅެނީ މާލޭގަ. އެކަމަކު އަޅުގަނޑުމެންނަކީ މާލޭގެ މީހުންނެއް ނޫން. އެހެން ވެއްޖެ ކަމުގަ ވަނީ އަޅުގަނޑުމެން ޗުއްޓީގަ މިދަނީ އަޅުގަނޑު އުފަން ރަށަށް. ދާ ކަމުގަ ވަނީނަމަ އެތަން ވާނީ ކޮންތާކަށް؟ އަޅުގަނޑުމެންގެ ވަޒަނަށްތާ ވާނީ ދޯ އަސްލު ހަގީގަތުގަ. އެހެން ގޮތަކަށް އަޅުގަނޑުމެން ވާނީ ރަށުގެ މީހުންނަށްތާ. އެހެން ވެއްޖެ އަޅުގަނޑުމެން އުފަން ރަށަށް ނުވަތަ އަޅުގަނޑުގެ އެ ރަށެއްގަ އަޅުގަނޑުގެ ރަޖިސްޓްރީ އޮންނަ ރަށަށް ގޮއްސަކަށް އަޅުގަނޑަކަށް ދެން މި ނަމާދު ގަސްރުކޮށް ޖަމްޢެއް ނުކުރެވޭނެ. އެއްވެސް ލުއިފަސޭހައެއްގަ އަޅުގަނޑަކަށް އަނެއްގޮތަކަށް މި ނުހިފޭނެ. ދެން ޖަމްޢު ކުރެވިދާނެ މި ވަރަށް ނާދިރު ހާލަތެއްގަ މިސާލަކަށް އޭނަ ނަމާދު ގެއްލިދާނެ ކަމުގެ ނުވަތަ ނަމާދު ފާއިތުވެދާނެ ކަމުގެ ބިރުވެރިކަމެއް އޮތް ހާލަތުގަ ދެ ނަމާދެއް ޖަމްޢު ކޮށްލަދޭނެ. އެކަމަކު ޤަޞްރެއް އޭނައަކަށް ނުކުރެވޭނެ. އޭނަ އެދެވުނީ އޭނަގެ އަސްލު ރަށަށް އަސްލު ހަގީގަތުގަ. އޭނަގެ އަސްލު އުފަން ރަށަށް ދާ މީހާ އޭނަ މި ނުވާނެ ލުއިފަސޭހަތަކުގަ މި ހިފޭނެ ކަމަށް ދެކިގެން ނުވާނެ. އަޅުގަނޑު ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ ކަމެއް. އެއީ އެންމެ ދުވަހަކަށް ދިޔަ ކަމުގަ ވީނަމަވެސް، ދެ ދުވަހަށް ތިން ދުވަހަށް ދިޔަ ކަމުގަ ވީނަމަވެސް. ދެން މި އަންނަނީ މުޤީމު. މުޤީމަކަށް ޢިލްމުވެރިން ވިދާޅުވާ، މި ޢިލްމުވެރިންގެ މެދުގަ ޚިލާފު އާދެ މުޤީމަކަށް ބަދަލުވާނީ ކޮން އިރެއްގަތޯ. އޭގެ ތެރެއިން އެންމެ ރަނގަޅު ގޮތަކީ ހަތަރު މަޒްހަބުވެސް އެންމެ ބޮޑަށް އިއްތިފާޤުވާ ކަމަކީ މި ހަތަރު ދުވަހަށްވުރެން ގިނަ މީހަކު ރަށެއްގަ ހުންނަން ދާ ކަމުގަ ވަނީނަމަ އޭނަ ހިސާބު މުޤީމަކަށް ބަދަލުވާނެ. ދެން މުޤީމަކަށް ހިނގާނެ ގާތްގަނޑަކަށް މި މުވާޠިނަކަށް މި ރަށުގަ ވަޒަންވެރިޔަކަށް ހިނގާ ހުކުމް ހިނގާނެ. އެހެންވީމަ އޭނައަށްވެސް އަސްލު ހަގީގަތުގަ ރަށެއްގަ ހަތަރު ދުވަހަށްވުރެން މި ދިގު މުއްދަތެއްގަ މަޑުކުރާ ކަމުގަ ވަނީނަމަ، އޭނަ އެންމެ ރަނގަޅު ގޮތަކީ މި ޢިލްމުވެރިންގެ މެދުގަ ޚިލާފު އެބަވޭ. ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ އޭނަ ކިތަންމެ ގިނަ ދުވަހަކު މަޑުކުރި ކަމުގަ ވީނަމަވެސް ޤަޞްރު ޖަމްޢު ކުރެވޭނެ. އެކަމަކު އޭގެ އެންމެ ރަނގަޅު މި ޚިލާފުން ސަލާމަތްވާނެ އެންމެ ރަނގަޅު ގޮތަކީ އެއީ އޭނަ ހަތަރު ދުވަހަށްވުރެން އެ ރަށެއްގަ ދިގުވާ ކަމުގަ ވަނީނަމަ އޭނަ ހަމަ ނޯމަލްކޮށް ކޮށް އުޅޭ ގޮތަށް އޭނަ މި ޤަޞްރު ކުރުމާ ޖަމްޢު ކުރުން ދިއުން. ދެން އެނޫން ހާލަތުގަ އެކި ރަށްރަށަށް ދަތުރު ކުރަމުން މިދަނީ. މިސާލަކަށް މި ރަށުގަ ދެ ދުވަސް، އެ ރަށުގަ ތިން ދުވަސް. މި އެގޮތަށް ދާ މީހެއް ކަމުގަ ވަނީނަމަ، އޭނަޔަށް ދެން ހަމަ ދީނުގެ ލުއިފަސޭހަތަކުގަ ހިފިދާނެ. މި ޖުމްލަކޮށް ބުނާ ކަމުގަ ވަނީނަމަ ދަތުރުވެރިންނަށް އޮންނާނެ ވަރަށް ބާރު ލުއިފަސޭހަތައް. އެ މިސާލަކަށް ވުޟޫ ކުރުމުގަވެސް އަންނާނެ ދީނުގެ ލުއިފަސޭހަ. އޭނަ މި ޚުއްފުގަ އޭނަ އިސްޓާކީނެއް ނުވަތަ މި ޚުއްފެއް ކަހަލަ އެއްޗަކަށް އަރާން ހުރިނަމަ އޭނަ ތިން ދުވަސް ވަންދެން އޭގެ ފެން ފުހެވޭނެ. އެ ފައިގަ ކޮންމެ ފައި އިސްޓާކީނެއް ބާލާކަށް ނުޖެހޭނެ. އޭގެ ފެން ފުހެވޭނެ. ދެން ހަމަ އޭގެ އިތުރުން މި ކުރިން މި ބުނި ގޮތަށް މި ނަމާދު ޤަޞްރު ކުރުމާ ޖަމްޢު ކުރުމާ އެ ލުއިފަސޭހަތަކުގަވެސް އޭނައަށް ހިފޭނެ އަސްލު ހަގީގަތުގަ. ދެން އިސްލާމުންނަކީ އެމީހުން އެ ދީނާ މެދު ފަޚުރުވެރިވާން ޖެހޭނެ ބައެއް. މި އިނގިރޭސި މި ކިޔަނީ އިސްލާމް މި މުސްލިމް އައިޑެންޓިޓީއެއްގެ ވާހަކަ. މުސްލިމް އައިޑެންޓިޓީ ހިފަހައްޓަން ބައެއް ފަހަރުގަ ނުވަތަ ގިނަ ފަހަރުގަ އަހަރެމެން މުސްލިމު މިހާރު މި ޒަމާނުގަ ލަދުގަނޭ އެބަ. އަނެއްކާ އަހަރެމެން ދައްކަނީ ޗުއްޓީގަ ރާއްޖެން ބޭރަށް ދާ ވާހަކަ. ދަރިވަރުން ކިހިނެއްތޯ މިކަހަލަ ކަންކަމުގަ މި ކޮންކަހަލަ އަޚްލާޤީ މިންގަނޑުތޯ ހިފަހައްޓަން ޖެހޭނީ ރާއްޖޭން ބޭރު ގައުމުތަކަށް މި، ޔަޢުނީ، ޚާއްޞަކޮށް ޣައިރު މުސްލިމް ގައުމުތަކަށް ގޮސް އުޅޭއިރުގަ ކޮންކަހަލަ އަޚްލާޤެއްތޯ މި އަހަރެމެން މުސްލިމް ދަރިވަރުން ހިފަހައްޓަން ޖެހޭނީ؟ އޭގަ ފުރަތަމަ ހަމަ ތި ފާހަގަކުރި ނުކުތާ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ އަސްލު. އަޅުގަނޑުމެން ތެރޭގަ ވަރަށް ބޮޑަށް އެބަ ހުރޭ މި ތިބުނި ގޮތަށް އައިސް މި މީހުން އެއްކަލަ ކުޑަކޮށް ލަދުގަނެ ޖެހިލުންވާ ކަމެއް ގޮތުގަ މުސްލިމެކޭ ބުނުން. އެކަމަކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅަކަށް ވުމަކީ އެ މީހަކަށް ލިބޭނެ އެންމެ މުހިއްމު ޝަރަފް. ކީރިތި ޤުރުއާން ބެލިކަމުގަ ވީނަމަވެސް އަޅުގަނޑުމެންނަށް ފެންނަން އޮންނާނެ ވަރަށް ގިނަ ތަންތަނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ވާހަކަ ޛިކުރު ކުރައްވާއިރުގަ ޛިކުރު ކުރައްވާފަ އޮންނާނެ ފުރަތަމަވެސް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅާ އަދި އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަސޫލާ. އެހެންވީމަ، މި ރަސޫލު ކަމަށްވުރެ ވެސް އިސްކޮށްފަ މިވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅަކަށް ވުމުގެ ވާހަކަ. އެހެންވީމަ، އެއީ އަސްލު ހަގީގަތުގަ މީހަކަށް ލިބޭނެ އެންމެ ބޮޑު އެއް ޝަރަފް. އަޅުގަނޑުމެން އެކަމަށްޓަކާ ފަޚުރުވެރިވާންޖެހޭނެ. މި އިސްލާމް ދީނަށް ނިސްބަތްވުމަކީ އެއީ އަޅުގަނޑުމެން ބަލާލާފަ ކަމުގަ ވަނީ ނަމަ ޖެނެރަލްކޮށް އިނގޭ އަސްލު ހަގީގަތުގަ މި މުސްލިމަކު ގޯސް ކަމެއް ކޮށްފިޔޭ ކިހިނެއް ވަނީ؟ ހެޑްލައިންތަކަށް އެކަން ލޭބަލް ވެ. ލޭބަލް ވެ ކީއްވެގެން؟ އެންމެންގެ ސިކުނޑީގަ އަސްލު އިންނަނީ ކޯންޗެއް؟ މުސްލިމުންނަކީ މި ހަރުކަށި. ރަނގަޅު ބައެކޭ އަސްލު. އެމީހުން ނުކުރާނެ ގޯސް ކަމެއް އަސްލު ހަގީގަތުގަ. އެމީހުން މިސާލަކަށް މި މުސްލިމުންގެ ކިބައިން އަސްލު ފެންނަން ޖެހޭނެ ރިވެތި އަޚުލާގު. ރަނގަޅު ކަންކަމެއް ފެންނަން ޖެހޭނެ. އެކަމް މުސްލިމުން ކިބައިން ގޯސް ކަމެއް ފެނުނީ ވަގުތުން މި ނޯޓިސް ވަނީ އަސްލު. ނޯޓިސްވެ މުސްލިމު މިހިރީއޭ އުޅޭގެ، މީނަ މިހިރީ އުޅޭގެ. މިސާލަކަށް އަޅުގަނޑުމެން ތެރޭ ބައެއް ފަހަރު އަޑުއަހަމުންތަ މިސާލަކަށް ޝޭހަކަށް ނުވަތަ ދީނީ ޢިލްމުވެރިޔަކަށް ކުށެއް ކިޔުނީމަ އަޅުގަނޑުމެންގެ ތެރޭ ކިހިނެއް ވަނީ؟ މުޖުތަމަޢު ތެރޭގަ. ބުނާ ބައެއް ޝޭހު ކީ އެއްޗެއް ބަލާބަލާ ނުވަތަ ޝޭހު ދެއްކި ވާހަކައެއް ބަލާބަލާށޭ ދޯ. އަސްލު އަޅުގަނޑުމެންގެ މި ސިކުނޑީގަ އާއްމުންގެ ސިކުނޑިން މިސާލަކަށް ޝޭހުން ޖެހޭނެ އަބަދުވެސް މި ދީނުގަ އޮންނަ އެންމެ ރަނގަޅު ގޮތަށޭ އަމަލު ކުރަން ޖެހޭނެ. އެ ހަމަ ރަނގަޅު ވާހަކައެއް. ހަމަ އެޔާ އެކީގަ އެއްކަލަ އެހެން ދީންތަކުގެ އަހުލުވެރިން ދެކެނީ މުސްލިމުންނަކީ ވަރަށް ރަނގަޅު ބައެއް ގޮތުގަ. އެހެން ދެކޭތީ އެކަން މުސްލިމުންގެ ތެރެއިން ގޯސް ކަމެއް ފެނުނީ ވަގުތު އެކަން ހެޑްލައިންއަށް އަރާ، އެކަން މި ބޮޑު ކަމެއް ގޮތުގަ ވެގެން މިދަނީ އަސްލު ހަގީގަތުގަ. އެ މީހުންނަކީ މުސްލިމުން ދައުވާ ކުރަނީ ރިވެތި އަޚުލާގުގެ މީހުން ކަމަށް. އަޅުގަނޑުމެން ޖެހޭނެ އަސްލު ހަގީގަތުގަ މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްކެވި ފަދަ އެކަލޭގެފާނު ދައްކަވާނެ ފަދަ ރިވެތި އަޚުލާގު އަޅުގަނޑުމެން ދައްކަން ޖެހޭނެ. ތެދުވެރިކަމުގަވެސް، އަމާނާތްތެރިކަމުގަވެސް، މީހުންނާ މުޢާމަލާތު ކުރުމުގަވެސް. މާނައަކީ އަޅުގަނޑުމެން އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެންގެ އެ ދަތުރުތައް ކުރާއިރު، ހާއްސަކޮށް ރާއްޖޭން ބޭރަށް ދަތުރު ކުރާއިރު، އަޅުގަނޑުމެން ވިސްނުމަކަށް އަންނަން ޖެހޭނެ ތިމަންނަޔާ ބައްދަލުވާ މީހަކު އުފާވެރިކަމާއެކީ ތިމަންނަޔާ ވަކިވެގެން ދާ. ނުވަތަ އެހެން ގޮތަކަށް ބުނާ ކަމުގަ ވަނީ ނަމަ، އޭނަގެ ހިތުގަ އިސްލާމް ދީނަށް ޝައުގުވެރިކަން އުފެދޭ މިންވަރަށް މި ހެޔޮކަން ފެންނަން ޖެހޭނެ. އަދި ހާއްސަކޮށް އަޅުގަނޑުމެން މުސްލިމް މުޖުތަމަޢުތަކުގަ އުޅޭއިރުގަ މިކަން ބޮޑަށް ހުންނަން ޖެހޭނެ. އެކަމު މި ޣައިރު މުސްލިމް މުޖުތަމަޢުތަކަށް ދިޔަ ކަމުގަ ވިޔަސް މި ރިވެތި އަޚުލާގު ހިފަހައްޓަން ޖެހޭނެ. ހާއްސަކޮށް މި ތެދުވެރިކަމާ، އަމާނާތްތެރިކަމާ، މި ރިވެތި ބަހުން ވާހަކަ ދެއްކުމާ، މި ކަންކަމަކީ މި އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އަސްލު ހަގީގަތުގަ ސަމާލުކަން ދޭން ޖެހޭ. އަޅުގަނޑު ނުޖެހޭ ކޮންމެއަކަށް ހުޅަނގުގެ މީހުންނާ އެއްގޮތްވާކަށް، މި އަޅުގަނޑު މި ޒަމާނުގަ ބުނާ ގޮތަށް ޔޯވެ، ނުވަތަ އެ މީހުން އެ ލައްވާ ކަހަލަ އަޑުއަޑު ލައްވާ، އެ މީހުން ބޭނުން ކުރާ ކަހަލަ ހަޑި ހުތުރު ބަސްތައް ބޭނުން ކުރާ. ހަމަ ރީތި ބަހުން ވާހަކަ ކުރާނެ. އޭރަށް ﷲ އިރާދަ ކުރެއްވިޔާ އޭނަގެ ސަބަބުން، އޭނަ ކުރާ ދަތުރުގެ ސަބަބުން ފަހަރެއްގަ މީހަކަށް ހިދާޔަތް ވެސް ލިބިގެން ހިނގާދާނެ ނޫން. ހާއްސަކޮށް ދަރިވަރުން ވެސް އަދި ބޭނުން ވެސް މިކަމަށް ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް އެ. ހަމަ ގޮތަށް ބަލާއިރުގަ ވަގުތަކީ އިސްލާމް ދީނުގަ ވަރަށް ބޮޑު އަހައްމިޔަތުކަމެއް ދީފަވާ އެއްޗެއް. ހުސް ވަގުތަކީ އެއާ މެދު ސުވާލު ވެވޭނެ ކަމަށް އައިސްފަވޭ. އެހެން ފާހަގަކުރެވޭ ހަމަ ސްކޫލް ބަންދު ދުވަސްތަކުގަ، ޗުއްޓީ ދުވަސްތަކުގަ ހުސް ވަގުތު ވަރަށް ގިނަވާނެ. ކިހިނެއްތޯ މި ވަގުތު އަހަރެމެން އާޚިރަތް ދުވަހަށް އިންވެސްޓް ކުރުމަށްޓަކާ މި ބޭނުން ކުރާނީ؟ ތީ ވަރަށް މުހިންމު ވާހަކަ. އަސްލު ހަގީގަތުގަ މި نعمتان مغبون فيهما كثير من الناس الصحة والفراغ. މި އަންނަނީ ދޭއްޗެއް މި އަންނަނީ މި މީސްތަކުން ދޭއްޗަކާ މެދު ވަރަށް ބޮޑަށް މި ފަރުވާ ކުޑަކޮށްލެވޭ ދޭއްޗެއްވޭ. އޭގެ ތެރެއިން އެކައްޗަކީ މި ސަލާމަތް ޞިއްޙަތު އަދި ހުސް ވަގުތު. އަސްލު ސަލާމަތް ޞިއްޙަތަށް ބަލާފި ކަމުގަ ވަނީ ނަމަ، ސަލާމަތް ޞިއްޙަތެއް ލިބުމަކީ އެއީ ދުނިޔޭގެ މުއްސަނދިކަން ލިބުމަށްވުރެން އަސްލު ހަގީގަތުގަ މާ ބޮޑު ނިޢުމަތެއް. މީހަކަށް ސަލާމަތް ޞިއްޙަތެއް ލިބުމަކީ އޭނަ ސަލާމަތް ޞިއްޙަތަކަށްޓަކާ މީހަކު އޭނަގެ ހުރިހާ މުދަލެއް ހޭދަކޮށްލާނެ. އެހެން ދުނިޔޭގެ އެންމެ މުއްސަނދި މީހާ އެ ސަލާމަތް ޞިއްޙަތެއް ލިބުމަކީ އޭނަ ދަންނަން ޖެހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނަ މި ދެއްވާފަވާ ނިޢުމަތަކީ މި ދުނިޔޭގެ މުދާވެރިކަން ލިބުމަށްވުރެން ބޮޑު ނިޢުމަތެއްކަން. ދެން އެއާ އެކީގަ މި އަންނަނީ ހަމަ ޛިކުރު ކުރެވިގެން އެވަރުގެ ވަރުގަދަ ނިޢުމަތަކާ އެކީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޛިކުރު ކުރެވި ހުސް ވަގުތު. ހުސް ވަގުތަކީ އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ ވަރަށް މުހިންމު އެއްޗެއްކަން އަސްލު ހަގީގަތުގަ. އިންސާނާގެ ދިރިއުޅުން ގިނަ ފަހަރު މި އިންނަނީ ބައްޓަން ވެފަ، ވަކި ގޮތަކަށް އިންނާނެ ޝެޑިއުލް ވެފަ. އެހެން. އޭނަ އިންނާނެ ޑެއިލީ ރޫޓިން އޭނަ ނެހެދި ކަމުގަ ވީނަމަވެސް އިންނާނެ ހަދާފަ. އެހެންވެގެން މި އަރަބި ހަރުބަހެއްގަ އަންނާނެ މި الوقت كالسيف، މި ވަގުތަކީ ކަނޑިއެއް ކަހަލަ އެއްޗެކޭ. އެ ބުރި ނުވަތަ އެ މި ކުދިކުދި ނުކޮށްލާފި ކަމުގަ ވަނީ ނަމަ، ބައިބަޔަށް އޭތި ބުރިބުރި ނުކޮށްލާފި ކަމުގަ ވަނީ ނަމަ، އެއްކަލަ ކަނޑި ބިންދާ ނުލާފި ކަމުގަ ވަނީ ނަމަ، ބައިބަޔަށް ވަގުތުތައް ވެސް ބައިބަޔަށް މިހެން ބިންދާ ނުލާފި ކަމުގަ ވަނީ ނަމަ، އޭތި އައިސް މީހާ މި ކުދިކުދި ކޮށްލާނެ ނުވަތަ ކޮށާލާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އަސްލު ހަގީގަތު މި އެ ބަހުގެ ބުނާ މާނަޔަކީ ވެސް އެއީ މި ޖެހޭ އަޅުގަނޑުމެންގެ ވަގުތުތައް މިވެނި ކަމެއް ކުރާ ވަގުތު، މިވެނި ކަމެއް ކުރާ ވަގުތު، މިވެނި ކަމެއް ކުރާ ވަގުތު. އެގޮތަށް ރީތިކޮށް ބަހާލާ. ބަހާ ނުލާފި ކަމުގަ ވަގުތު އައިސް އޭނަ އިންވޯލްވް ކޮށްލާނެ ކޮންމެސް ގޮތަކަށް. އެހެން ވެއްޖެ ކަމަށް އަޅުގަނޑުމެން ފެންނާނެ މިސާލަކަށް ކޮންމެ މީހެއްގެ ހަޔާތަށް ބެލިޔަސް އޭނަ ހުންނާނެ އާއްމުކޮށް ދުވާލަކު ކުރާނެ ހަމަ އެއްކަންތައްތަކެއް. ޑެއިލީ ރޫޓިން އިންނަނީ އޭނަ ހެދިފަ. އެ އެއްގޮތަކީ މިސާލަކަށް ބޭކާރު ގޮތުގަ ހެދިފައިނު، އަނެއް ގޮތަކީ ރަނގަޅު ގޮތުގަ ހެދިފައިނު. އެހެން ވަރަށް ބިޒީވެފަ އަސްލު ހަގީގަތުގަ. މިހެން އުޅެނިކޮށް ހުސް ވަގުތު މި ލިބެނީ. ހުސް ވަގުތު ލިބުނީމަ އޭނަ ދެން މި އަޅުގަނޑުމެން ތެރެއިން ގިނަ މީހުންނަށް މިވަނީ ކިހިނެއް އަސްލު ހަގީގަތު ހުސް ވަގުތު ލިބުނީ ވައިވަނީ ދޯ އަސްލު ހަގީގަތު. ވައިވެފަ އަޅުގަނޑުމެން ތެރެއިން ބުނާނެ މިސާލަކަށް ވަރަށް ވައިވެއްޖެ މިސާލަކަށް. އެހެން ނޫންނަމަ މި ފޫހިވެއްޖެ ދޯ. އެކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެން ތެރެއިން މީހުން ބުނާ. އެހެންވީމަ އަސްލު ހަގީގަތުގަ އެއީ ވަރަށް ބޮޑު ނިޢުމަތެކޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ރަސޫލާ މި ޙަދީޘް ކުރައްވާފަވަނީ. އެ ނިޢުމަތް ޖެހޭ އަޅުގަނޑުމެން ހެޔޮގޮތުގަ ބޭނުން ކުރަން. އެއާ ބެހޭގޮތުން ޤިޔާމަތްދުވަހު ސުވާލުވެސް ކުރެވޭނެ. އެ ހެޔޮގޮތުގަ ބޭނުން ކުރެވޭނެ ކިހިނެއް ހަދާނެ އަސްލު ހަގީގަތުގަ؟ އޭތި ޝެޑިއުލް ކޮށްގެން އަސްލު ހަގީގަތުގަ. އޭނަ ޖެހޭނެ އޭނަ ތިމަންނަ މިސާލަކަށް ހުސްވަގުތު އެބަ ލިބޭކަން އެ ތައްޔާރުވާން އެބަ ޖެހޭކަން. މި ހުސްވަގުތުގަ ތިމަންނަ ކުރާނީ ކޮން ކަމެއްތޯ؟ ތިމަންނަ އާއިލާ ގުޅުން ބަދަހިކުރަން މި އާއިލާ މީހުންނާ އެއްކޮށް މި ދަތުރެއް ގޮސްލާނީތޯ؟ އެ ދަތުރެއް ދާއިރުގަ ތިމަންނަ ކިހިނެއްތޯ މިކަންކަން އެރޭންޖު ކުރާނީ؟ ނޫންނަ މިސާލަކަށް އާއިލާ ކުދިންނާއެކީ ކުޅިވަރެއް ކުޅޭނީތޯ؟ އެ ކުޅިވަރު ކުޅޭއިރުގަ ދީނީ ހަމަތަކުގެ މަތީގަ ތިމަންނަ ހިފަހައްޓާނީ ކިހިނެއްތޯ؟ ދެން މި އެކުވެރިންނާ އެއްކޮށް ގުޅުން ބަދަހި ކުރާނީތޯ؟ މީ ހަމަ ދީނުގަ ޝަރުޢުވެގެންވާ ކަންތައްތަކެއް އަސްލު ހަގީގަތުގަ. މި ގާތްތިމާގެ މީހުންނާ ގުޅުން ބަދަހި ކުރުމާ، އެކުވެރިންނާ ގުޅުން ބަދަހި ކުރުމާ، މި ކަންކަން. އެހެންވެ މި ކަންކަން ވެސް ދީނުގެ ހަމަތަކުގެ މަތީގަ ތިމަންނަ ހިފެހެއްޓުން. ދެން ހަމަ އެއާއެކީގަ އޭނައަށް ކުރެވިދާނެ މުހިއްމު ކަމެއް މި އެ ވަގުތުތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޛިކުރު ކުރުން. މި އަޅުގަނޑުމެން އެއްވެސް ކަހަލަ ހަރަދެއްވެސް ނުކޮށް، އެއްވެސް ކަމެއް ނުކޮށް އޭނަ ކުރެވިދާނެ ކަންތައްތައް. މިސާލަކަށް ސުބްޙާނަﷲ، ސުބްޙާނަﷲ އެފަދައިން ކިޔާލުން. ނޫންނަމަ މި ކާއިނާތާ މެދުގަ ވިސްނާ ފިކުރު ކުރަން އިނުން އަސްލު ހަގީގަތުގަ އެ މީހާގެ އީމާންތެރިކަން އިމްޕްރޫވް ވެގެން ދާނެ ކަންތައްތައް. އަނެއް ކަމެއް ގޮތުގަ މި އޭނަ ކުރެވިދާނެ ވަރަށް މުހިއްމު ކަމެއް އެއީ މި ފައިދާ ހުރި ޢިލްމެއް އުގެނުން. ދޯ؟ ދެން ހަމަ އެގޮތުން ކީރިތި ޤުރުއާނާ މެދުގަ ތަދައްބުރުކޮށް ވިސްނުން. ކީރިތި ޤުރުއާން އަޅުގަނޑުމެން ތެރޭ ގިނަ މީހުން އަސްލު ހަގީގަތުގަ އިނގޭ. ވެފަ އޮންނަ ގޮތަކީ ކީރިތި ޤުރުއާނާ މެދުގަ ހިތަށް އަރަނީ ކީރިތި ޤުރުއާނަކީ ދެން މި އެއްކަލަ މި ފޮތް އަޅުގަނޑު މި ޤުރުއާން މުބާރާތްތަކުގަ މި ކިޔަވަނީތާ. ނޫންނަ މިސާލަކަށް ޚަތިމް ކުރަން މި ކިޔަވަނީތާ. ޚަތިމް ކުރަން ކިޔަވަން އޮންނަ އެއްޗެއް ގޮތުގަ ވިސްނިފަ އޮންނަނީ. އެކަމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ، "أفلا يتدبرون القرآن" ތިޔަބައިމީހުން ޤުރުއާނާ މެދުގަ ނުވިސްނަނީ ހެއްޔޭ؟ އަނެއް އާޔަތުގަ އަންނަނީ، "أم على قلوبهم أقفالها" އެމީހުންގެ ހިތްތަކުގަ ވަނީ މި ތަޅު އެޅުވިފަ ހެއްޔޭ؟ އެ މާނައަކީ، އަސްލު ކީރިތި ޤުރުއާން ބާވާލުމުގެ އެންމެ މުހިއްމު އެއް މަޤްޞަދަކީ ޢިލްމުވެރިން ވިދާޅުވަނީ ކީރިތި ޤުރުއާނާ މެދުގަ ވިސްނުމޭ އަސްލު ހަގީގަތުގަ. އެ ހުސް ވަގުތުގަ އަޅުގަނޑުމެން ކޮންމެސް މިންވަރެއް މީހާވެސް އެއްކަލަ ވަރުބަލި ނުވާނެ މިންވަރަކަށް ބަލަން ކީރިތި ޤުރުއާނާ މެދުގަ ވިސްނުން އެ ކުރެވިދާނެ ވަރަށް މުހިއްމު ކަމެއް އަސްލު ހަގީގަތުގަ. ޝައިޚް، އަޅުގަނޑުގެ މި ކަނޑައެޅިފަ ވަގުތު ހަމަވާތީ އެއްކޮށް މުޅިންވެސް މި ދެކެވުނީ ދަރިވަރުން ކުރާނެ ކަންތައްތަކާ ބެހޭގޮތުން. އަޅުގަނޑު ހިތުން މި ބެލެނިވެރިންގެ ޒިންމާވެސް ވަރަށް ބޮޑުވާނެ. ތި ވިދާޅުވި ގޮތަށް ވަގުތުތައް ބަހާލުމާ، މިކަހަލަ ކަންކަމުގަ ހަމަ ބެލެނިވެރިންނަށް ދަރިވަރުންނަށް އެހީތެރިކަން ދީ އިރުޝާދު ދެވިދާނެ. އެންމެ ފަހުބަހަކަށް ކީކޭތޯ ޝައިޚް ވިދާޅުވީ މި ބެލެނިވެރިންނަށް ނަސޭހަތް ދިނުމުގެ ގޮތުން މި ޗުއްޓީގަ އަޅުމެން ކަންތައްތައް ބަހައްޓާނެ ގޮތަކާ މެދުގަ؟ ބެލެނިވެރިންގެ ކިބައިން އަސްލު ހަގީގަތުގަ އެންމެ މުހިއްމު ކަމަކީ ނަމޫނާ ފެނުން. އަޅުގަނޑު މި ދެއްކި ވާހަކަތަކަކީ ހަމަ ދަރިވަރުންނަށް ބޮޑަށް ފޯކަސް ކޮށްފަ ހުރި ކަމުގަ ވީނަމަވެސް ބެލެނިވެރިންނަށް ވެސް ކުރެވޭނެ ކަންތައްތައް. އެހެން ބެލެނިވެރިން ވެސް އެބަޖެހޭ އެމީހުންގެ ފަރާތުން މިސާލަކަށް މި އެމީހުންނަކީ ވެސް އެއްކަލަ ވަގުތުތައް ޗުއްޓީއަކީ މީ ހަމައެކަނި ނިދާލާ ދުވަސްތަކެއް ގޮތުގަ ނުވަތަ ރޭގަނޑު ހޭލާ އުޅެފަ ދުވާލު ނިދާ އެއްޗެއް ގޮތުގަ ނަހަދާ. އެ އަސްލު ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިދަން ލެއްވި ވަގުތަކީ ރޭގަނޑު. ރޭގަނޑު އަވަހަށް ނިދަން އޮވެފަ ދުވާލު ވަގުތުގަ ބިންމަތީގަ އެއްކަލަ ހެޔޮ ކަންތައްތަކާ އުޅުން، ޤުރުއާން ކިޔުމާ މި ކަންކަމުގެ ނަމޫނާ ފެންނަން ޖެހޭ. އެންމެ މުހިއްމު ކަމަކީ ބެލެނިވެރިން ކިބައިން ނަމޫނާ ފެނުން. ދެން އެއަށްފަހުގަ ދަރިންނަށް މި އާ ކަންތައްތައް ދަސްކޮށްދޭން މަސައްކަތް ކުރުން. މި އަޅުގަނޑުމެން މިއުޅޭ މާހައުލުތަކުގަ އުޅޭއިރުގަ މިހާރު މިވާ އެއްޗަކީ ކުދިން ގޭތެރޭގަ ބަންދުވެފަ ހުރީމަ ބައެއްފަހަރަށް ފިރިހެން ކުދިންނަށް މި ދަސްނުވޭ ފިރިހެން ކުދިން ކުރާ ކަހަލަ ބައެއް ކަހަލަ މަސައްކަތްތައް. އެހެންނު؟ މިސާލަކަށް މި ރޭނުން ކަހަލަ ކަންތައްތައް، ނުވަތަ އެއްޗެއް މަރާމާތު ކޮށްލުން ކަހަލަ ކަންތައްތައް، ނުވަތަ މި ވަޑާން ކުރުން ކަހަލަ ކަންތައްތައް. މި ކަންތައްތަކީ މި ފިރިހެން ކުދިންނަށް އަސްލު ހަގީގަތުގަ އެކުދިން ބޮޑެތިވެގެން އަންނަން ވާއިރު އެނގެން ޖެހޭ ކަންތައްތައް. އެހެން އެކަންތައްތައް، އެކަހަލަ ކަންތައްތައް ދަރިފުޅަށް އުނިވާ ސްކިލްތަކަކީ ކޮބާކަން؟ މިސާލަކަށް ފަތަން ނޭނގުން ދަރިންނަށް، އަންހެން ދަރިން ފިރިހެން ދަރިންނަށް އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެން މި ފަދަ މުޖުތަމަޢުތަކުގަ އުޅޭއިރު ފަތަން އެނގެން ޖެހޭ. ޢުމަރުގެފާނު ބަސްފުޅެއް އަންނާނެ ކަމަށް ބާރުއަޅާފަ. އެ ކުރެވިދާނެ އެއްކަންތައް. ދެން އަނެއް ކަމެއް ގޮތުގަ މި ވަރަށް މުހިއްމު ކަމެއް އެއީ، ކުރިން މިބުނެ މި ކަންކަން ދަސްކޮށްދީފަ ދަރިން ކިބާގަ ހުރި މި އުނި ދަސްނުވެ ހުރި ކަންތައްތައް މި ފިރިހެން ކުދިން ވާހަކަ މި ދެކެވުނީ. ހަމަ އަންހެން ކުދިން ވެސް އެގޮތަށް ހުންނާނެ. މިސާލަކަށް ގޭތެރޭގަ މަސައްކަތްތައް ދޯ؟ ރޮށި ފިހުމާ، އިސްތިރި ކުރުމާ، މި ކަންތައްތައް ދަރިންނަށް މި ކަންކަން ދަސްކޮށްދޭން އަޅުގަނޑު މަސައްކަތް ކުރެވިދާނެ އަސްލު ހަގީގަތުގަ. މި މައިންބަފައިން ކިބައިން ނަމޫނާ ދެއްކުމާ އެކީގަ ހެޔޮ ކަންކަމަށް ބާރުއެޅުމާ އެކީގަ. ދެން ކުދިންނަށް ދޫނުކޮށްލާށޭ އެއްކަލަ މުޅިން މޯބައިލް ފޯނަށް ދާ ވަގުތުތަކެއް ގޮތުގަ އަސްލު ހަގީގަތުގަ ދޫކޮށްލީމަ ހަމަ އެދަނީ ޗުއްޓީ ވެސް އެދަނީ ވޭސްޓް ވެގެން އަސްލު ހަގީގަތުގަ. އެހެންމަ ޝޭޚް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، ޖަޒާކަﷲ ޚައިރު އަޅުމެންގެ މި ޕްރޮގްރާމަށް ދެއްވި ވަގުތުކޮޅަށް. މިހާ ހިސާބުން އަލް ޢަޞްރު 101ގެ މި ޕްރޮގްރާމް ނިންމާލަނީ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.